30년 전 한 시골 마을에서 한 번의 오해로 멀어진 친구와 연인들. 그들은 서로 다른 길을 걸어왔지만 어느 날 모두 고향으로 돌아오게 된다. 그곳에서 묵혀둔 비밀과 상처가 하나씩 드러나며 다시금 봄날처럼 따뜻한 관계를 되찾아 간다. 퇴직 후 도시 생활을 정리한 한영수는 아내를 잃고 홀로 고향 마을로 향한다. 버스 안에서 40년 만에 옛 첫사랑 윤정이를 우연히 마주친다. 그 순간 말 못한 옛 사연이 다시 가슴속에 파문을 일으킨다. 버스 창밖으로 고향 마을의 산자락이 서서히 모습을 드러낸다. 봄이 완연해져 삼벚꽃이 흐드러지게 피었지만 내 마음속은 아직 겨울 끝자락에 머물러 있다. 아내를 떠나보내고 홀로 남은 지 벌써 3년. 도시의 시끄러운 공기 속에서 하루하루를 보내다 문득 더는 여기 있을 이유가 없다는 걸 깨달았다. 그래서 다시 돌아왔다. 내 청춘의 시작이자 모든 기억이 묻혀있는 곳. 버스 좌석에서 몸을 틀어 창밖을 보다 시선이 멈춘다. 몇 칸 앞 낯익은 뒷모습, 희끗한 머리, 가느다란 목선, 그리고 창가를 바라보는 고요한 옆모습. 가슴이 덜컥 내려앉았다. 윤정이. 40년 전 말 한마디 남기지 못한 채 떠나보냈던 사람. 그 이름을 가슴속에서 불러보는 순간 잊고 지냈던 감정이 밀려온다. 버스는 마을회관 앞에 멈춰섰고 그녀는 내 쪽을 흘깃 보더니 가볍게 고개를 끄덕였다. 인사라기보단 낯선 사람에게 보내는 예의 같은 인사. 하지만 그 짧은 순간 우리는 서로의 눈 속에서 지난 시간을 보았다. 버스에서 내려 천천히 발걸음을 옮기는데 뒤에서 그녀의 목소리가 들려왔다. 오랜만이네요. 그 목소리는 여전히 따뜻했고 동시에 멀리 돌아간 시간의 무게를 품고 있었다. 마을의 명소였던 봄빛 다방이 폐가로 변해 있다. 영수는 그곳에서 옛 친구 박만호를 만난다. 하지만 그들의 재회는 반갑기보다 어색하다. 과거의 사고에 대한 의혹이 다시 피어난다. 마을 어귀를 지나 걷다 보니 한때 사람들로 북적이던 봄빛 다방 자리가 보인다. 벽돌은 사가 있었고 창문은 먼지에 가려 안이 보이지 않았다. 한 발 다가서자 삐걱거리는 소리와 함께 문이 열렸다. 안에는 오래된 나무 의자 몇 개가 쓰러져 있었고 바닥엔 마른 낙엽이 가득했다. 그때 구석에서 낮게 부르는 콧노래가 들려왔다. 고개를 돌리니 넓은 어깨와 묵직한 뒷모습. 박만호였다. 어릴 적 나와 함께 장난도 싸움도 웃음도 나눴던 친구. 그러나 마지막으로 본 건 싸늘한 눈빛과 다친 뒷모습이었다. 그는 나를 보자 웃었지만 그 웃음은 오래 굳어있던 돌덩이를 억지로 움직인 듯 했다. 영수냐, 돌아왔구나. 짧은 인사 뒤 우리는 한동안 아무 말도 하지 않았다. 과거의 그림자가 방 안에 들이운 채 서로를 바라볼 뿐이었다. 만호가 먼지를 털며 말했다. 이 다방 다시 열면 어쩌겠냐? 나는 대답 대신 창밖을 봤다. 그리고 마음속에서 오래된 불신이 고개를 들기 시작했다. 정희는 오래된 상자 속에서 30년 전 영수가 자신에게 보낸 편지를 발견한다. 그러나 편지는 뜯기지 않은 채로 누군가의 손에 의해 숨겨져 있었다. 정희는 집으로 돌아오자마자 오래된 장롱 서랍을 열었다. 먼지 쌓인 상자 하나를 꺼내들고 떨리는 손끝으로 끈을 풀었다. 그 안에는 빛바랜 사진들과 몇 장의 편지가 있었다. 그녀는 그중 하나를 집어들었다. 봉투는 닳아있었지만 뜯긴 흔적이 없었다. 발신인 한영수. 편지를 쥔 순간 그녀의 눈가가 젖어들었다. 30년 전 그가 떠난 뒤 한 번도 받지 못했다고 믿었던 그 편지가 이곳에서 숨겨져 있었다. 누가 왜 이런 짓을 한 걸까? 봉투를 열자 삐뚤한 글씨로 적힌 말들이 펼쳐졌다. 정희야, 그날 오해를 풀 기회조차 주지 못해 미안하다. 하지만 나는 거기서 문장은 끊겼다. 종이 아래쪽은 물에 번져 있었다. 그녀는 의자를 끌어안고 한참 동안 편지만 바라봤다. 그날 이후 얼어붙었던 마음이 서서히 갈라지고 있었다. 마을회관에서 열린 노인의 행사에서 옛 추억 노래가 흐르자 영수와 정희의 눈시울이 붉어진다. 이를 지켜보던 마을 사람들은 오래된 소문을 다시 떠올리기 시작한다. 마을회관에서 노인의 행사가 열렸다. 꽹과리와 장구 소리에 맞춰 사람들이 웃고 떠드는 사이 무대 한편에서 누군가 님은 먼 곳에를 부르기 시작했다. 노래가 시작되자 내 눈앞에 과거가 겹쳐졌다. 그 노래를 부르던 정희의 모습, 봄빛 다방 창가에서 커피를 내리던 모습. 옆을 보니 그녀도 눈을 감고 있었다. 잠시 뒤 마을 사람들이 우리를 향해 수군거렸다. 저 둘, 옛날에 오래전 사건의 소문이 다시 살아났다. 속삭임이 귀에 가시처럼 박혔다. 웃음소리가 잦아들고 나는 홀로 마을회관 밖으로 걸어 나왔다. 어쩌면 이 마을은 우리가 서로를 용서하기 전에 이미 결론을 내렸는지도 모른다.
만호가 술김에 그날 사고는 내 잘못이 아니었다는 말을 꺼낸다. 영수는 오히려 만호를 의심하고 두 사람의 갈등은 더 깊어진다. 비가 내리는 저녁 만호와 함께 막걸리를 마셨다. 술 기운이 오르자 그가 중얼거렸다. 그날 사고 내 잘못 아니었다. 나는 그 말을 믿을 수 없었다. 지난 세월 동안 나는 그를 원망했고 그 원망이 나를 버티게 했다. 그런데 이제 와서 아니라고? 그날 다방 앞에서 들려온 비명소리와 뛰어가는 그림자. 그 뒤에 서 있던 만호. 그는 손을 떨며 잔을 비웠다. 너한테 말하려 했지만 기회가 없었어. 아니 용기가 없었지. 나는 잔을 내려놓고 자리에서 일어났다. 비에 젖은 골목을 걸어 나오는 동안 심장이 불규칙하게 뛰었다. 진실이든 거짓이든 나는 이제 그날의 끝을 확인해야만 했다. 정희와 영수는 벚꽃이 흐드러진 길을 함께 걷는다. 그 길에서 영수는 과거의 진실 일부를 털어놓지만 여전히 숨기는 것이 있다는 걸 정희는 눈치챈다. 벚꽃길이 흐드러지게 피었다. 그 길 위를 정희와 함께 걸었다. 발밑에는 꽃잎이 쌓여있고 바람이 불 때마다 분홍빛이 흩날렸다. 나는 조심스럽게 말을 꺼냈다. 그때 나는 널 찾아갔었어. 그런데 내가 이미 떠난 줄 알았지. 그녀는 가만히 나를 바라봤다. 눈 속에 수많은 질문이 담겨 있었다. 나는 일부만을 말했다. 전부 털어놓기엔 아직 두려웠다. 벚꽃잎이 그녀의 어깨에 내려앉았다. 나는 손을 뻗어 그것을 털어주며 이 순간만큼은 과거보다 현재가 소중하길 바랐다. 하지만 그녀는 알고 있었다. 내가 여전히 무언가를 숨기고 있다는 것을. 만호가 과거 사건의 전말을 모두 밝힌다. 그날 사고는 단순한 오해였고 누군가의 질투와 거짓말이 두 사람을 갈라놓았던 것이다. 밤이 깊어 만호가 내 집을 찾아왔다. 그는 술에 취하지 않은 맑은 목소리로 말했다. 그날 있었던 일 다 얘기해야겠다. 그리고 그는 모든 걸 털어놓았다. 사고는 단순한 오해였다. 한 청년이 질투심에 거짓 소문을 퍼뜨렸고 그 소문이 나와 정의를 갈라놓았다. 만호는 그 사실을 알고 있었지만 나를 지키려다 오히려 모든 의심을 뒤집어쓰게 됐다. 이야기를 듣는 동안 내 마음속에서 수십 년 쌓인 증오가 허물어졌다. 하지만 동시에 허무함이 몰려왔다. 우리는 서로의 청춘을 잃었고 그 시간은 다시 돌아오지 않는다. 오해가 풀리고 영수와 정희는 함께 봄빛 다방을 복원하기로 한다. 마을 사람들과 웃으며 커피를 내리는 두 사람의 모습 속에 늦게 찾아온 봄날의 따뜻함이 스민다. 봄빛 다방은 다시 문을 열었다. 새로 칠한 벽에는 옛 사진들이 걸렸고 창가에는 하얀 커튼이 드리워졌다. 커피 향이 퍼지는 가운데 정희와 나는 나란히 서 있었다. 마을 사람들은 웃으며 커피를 주문했고 아이들은 창밖에서 뛰어놀았다. 우리는 늦게 돌아온 봄날 속에 서 있었다. 서로의 잃어버린 시간을 안타까워하기보다 남은 날들을 어떻게 함께할지 생각했다. 창밖으로 벚꽃잎이 흩날렸다. 나는 그녀에게 말했다. 이제 우리 이야기를 다시 써보자. 그녀는 미소 지으며 고개를 끄덕였다. 마치 긴 겨울 끝에 찾아온 햇살처럼 그 미소가 마음속 깊이 스며들었다.